튀르키예는 고양이가 정말 많습니다. 길거리에서 흔히 보이는 건 물론이고 마트 안, 레스토랑 식탁 위, 심지어 식당 안에서도 고양이를 볼 수 있습니다. 정말 고양이 천국이죠. 그런데 더 놀라운 건 사람들의 반응입니다. 길을 막고 있는 고양이를 보면 그냥 피해가고 밥 먹을 때 한 입 달라며 다가오면 선뜻 나눠주기까지 합니다. 이슬람교 창시자 무함마드가 고양이를 사랑했다는 이야기가 있어서인지 튀르키예 사람들은 고양이를 아주 귀하게 여깁니다. 정부도 고양이들을 위해 정기적으로 건강검진과 개체수 관리를 한다고 하니 정말 사람과 동물이 조화롭게 사는 모습이 인상적이네요.